아닙니다. 집에서 그냥 가족이랑 볼까 하다가 여기서 같이 결과 보면 재밌을 것 같아서 나와봤어요. 여기 의자가 있습니다. 여기 밑에까지 내려올 수가 있네. 이분이 양해지고 되나요? 자, 스텝 바로 나옵니다. 힘차게 불러보겠습니다. 자, 여러분. 떨려. 15, 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. 방송 3사 공동 실시한 국민기본대 1위 공익당 이재명 후보 2위 국민 김문수로 실시한 국민기본대 1위 공익당 이재명 후보 2위 국민 김문수로. 아, 네. 기대보다 조금 낮게 나왔다. 아싸, 이준석 7.7. 출구조서보다 조금 더 나왔으면 좋겠다. 실제 개표는 조금 달라질 수는 있겠죠? 53에서 55 정도 나왔으면 좋겠다. 출구조사 결과입니다. 충남 세정 52.4%. 네, 전국 다시 보겠습니다.